혹시 이번에 이재명이 대통령이 되면은 윤석열의 언덕을 잊으면 안 돼. 정치보복도 하면 안 되고, 그 대신 내란 세력들에 대해서는 이 몽졸이 찾아내가지고 법정 최고형으로 다스려서 이 땅에 다시는 이런 일이 발생되지 않도록 국법을 바로 세워야 돼요. 특히 보수의 가치와 헌법 질서를 존중하고 그리고 다수 국민의 미래복지가 우리 모두의 이 참 가치라는 걸 인식해야 시대 정신에 맞는 겁니다. 대통령이 할 일은 별거 없어요. 그저 겸손하고 초심을 지키고 소시민의 삶과 낙오되고 소외되지 않는 그런 국민들을 위해서 국민과 함께하는 셀프복지 소비자연금을 확산시키는 일을 열심히 하면 됩니다. 참 쉽죠?